హాయ్ అండి, వెల్కమ్ టు మై కుకింగ్ ఛానల్. ఈరోజు నేను సాంబార్ చేస్తున్నాను. దానికి కావాల్సిన పదార్థాలు: పప్పు, కరివేపాకు, ములక్కాయలు, టమాటాలు, కొత్తిమీర, ఉల్లిపాయలు, పచ్చిమిర్చి, నానబెట్టుకున్న చింతపండు. ముందుగా పప్పును 7 విజిల్స్ పెట్టుకొని ఉడికించుకున్నానండి. ఇప్పుడు అందులోకి కొద్దిగా సాల్ట్ వేసుకొని పప్పు గుత్తితో మెత్తగా చేసుకుంటున్నానండి. పప్పుని ఇలా మెత్తగా చేసుకున్నానండి. ఇప్పుడు దీంట్లో వాటర్ పోసుకొని మొత్తం ఇలా కలుపుకుంటున్నానండి. ఆ తర్వాత నానబెట్టుకున్న చింతపండుని పులుసులా చేసుకుంటున్నానండి. తర్వాత కట్ చేసి పెట్టుకున్న టమాటా ముక్కలు, కొత్తిమీర, పచ్చిమిర్చి, ములక్కాయ ముక్కలు, ఉల్లిపాయలు, కరివేపాకు వేసుకోవాలండి. ఆ తరువాత 1 స్పూన్ జీలకర్ర, 1 స్పూన్ కొబ్బరి తురుము, 1 స్పూన్ పసుపు, 1 స్పూన్ ధనియాల పౌడర్, 1.5 స్పూన్ల మిర్చి, కొద్దిగా దంచిన వెల్లుల్లిపాయ వేసుకోవాలండి. ఇవి వేసుకొని ఒకసారి కలుపుకోవాలండి. ఇవన్నీ వేసి కలుపుకున్న తర్వాత వాటర్ పోసి కలిపి పెట్టుకున్న పప్పుని ఇందులో వేసుకుంటున్నానండి. ఇప్పుడు దీంట్లోకి సరిపడా ఉప్పు వేసుకుంటున్నానండి. ఇలా ప్రిపేర్ చేసి పెట్టుకున్న సాంబార్ని స్టవ్ మీద పెట్టుకొని ఒక అరగంట పాటు మరిగించుకుంటానండి. స్టవ్ వెలిగించి స్టవ్ మీద పెట్టుకున్నానండి. చూసారు కదండి, సాంబార్ మంచిగా మరిగిపోయింది. ముక్కలు కూడా మంచిగా ఉడికిపోయాయి. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకొని నేను తాలింపు పెట్టుకుంటానండి. ఇప్పుడు నేను సాంబారు తాలింపు కోసం స్టవ్ ఆన్ చేసుకొని గిన్నె పెట్టుకున్నానండి. గిన్నె హీట్ ఎక్కిందండి. ఆయిల్ వేసుకుంటున్నాను. ఆయిల్ హీట్ ఎక్కిందండి. కొద్దిగా జీలకర్ర వేసుకుంటున్నాను. కొద్దిగా ఆవాలు, కొద్దిగా చిటపటలాడిన తర్వాత దంచి పెట్టుకున్న వెల్లుల్లిపాయలు వేసుకుంటున్నానండి. ఆ తర్వాత ఎండుమిర్చి,
కట్ చేసి పెట్టుకున్న ఉల్లిపాయలండి. ఆ తర్వాత కరివేపాకు, తాలింపు వేగిపోయిందండి. ఇప్పుడు నేను స్టవ్ ఆఫ్ చేసేసుకుంటున్నాను. ఇప్పుడు ఆ తాలింపుని మరిగిన సాంబార్లో వేసుకుంటున్నానండి. గుమగుమలాడే సాంబార్ రెడీ అయిపోయిందండి. నా వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియోస్.